పాడుతా తీయగా చల్లగా, పాడుతా తీయగా చల్లగా. ముందుగా ఆహ్వానిద్దాం మీ చప్పట్లతోటి శ్రీకరణ్. శ్రీకర్ ఎంపిక చేసుకున్న పాట రమేష్ నాయుడు గారి సంగీతంలో ఎస్పి బాలసుబ్రహ్మణ్యం పాడిన ముద్దమందారం సినిమా నుంచి ఆర్ద్ర గీతం నీలాలు కారేనా. వండర్ఫుల్ శ్రీకర్, నైస్. జోలపాట పాడినట్టు చక్కగా రమేష్ నాయుడు గారి సంగీతం కూడా అలాగే ఉంటుంది. హాయిగా
చాలా అద్భుతంగా పాడావు. నువ్వు పాడిన దాంట్లో 1-2 చోట్లలో కొంచెం శృతి, అంతకంటే ఇలా మిగతా అంతా బాగుంది. సూర్యుడు నెలరేడు సిరిగల దొరలే కారులే, పూరి గుడిసెల్లో పేద మనసుల్లో వెలిగేటి దీపాలులే. అంటే ఏమర్థం ఏం చెప్పారు నాన్న నీకు? సూర్యుడు నెలరేడు అంటే సూర్యుడు చంద్రుడు, సిరిగల దూరలే కారులే అంటే డబ్బున్న వాళ్ళేం కాదు, వాళ్ళు కూడా డబ్బున్న వాళ్ళకి లొంగిపోరు. వాళ్ళు పూరి గుడిసెల్లో పేద మనసుల్లో వెలిగేటి దీపాలే అంటే డబ్బు ఉన్నా లేకపోయినా అందరికీ వెలుగునిచ్చేవాళ్ళు. ఇది కావాల్సింది. మీ తల్లిదండ్రుల సంస్కారానికి నేను ఇప్పుడు లేచి నిలబడింది నీకు కాదు, మీ తల్లిదండ్రుల సంస్కారానికి నిలబడి నమస్కరించాను నేను. ఈ ప్రదీప్ మొట్టమొదటి సినిమా, ఈ సినిమా అతనికి డబ్బింగ్ కూడా నేనే చెప్పే అవకాశం ఇచ్చారు జంజాల్ గారు నాకు. ఈ పాట అంటే నాకు చాలా ఇష్టం, ఎన్నోసార్లు దీని గురించి విశ్లేషణ చేశాం. మ్యూజిక్ డైరెక్టర్ కూడా సందర్భంలోకి ఎలా వెళ్తారంటే పాటను అందంగా చేయొచ్చు, కానీ ఇన్స్ట్రుమెంటేషన్, ఆర్కెస్ట్రేషన్ కూడా ఎంత ఉండాలో అంతే ఎక్కువ లెంగ్త్ లేకుండా. పూరి గుడిసె, అందులో కూడా రంధ్రాలు ఉంటాయి, వర్షం పడితే నీళ్లు వస్తాయి, అక్కడి నుంచి చంద్రమామ నక్షత్రాలు అన్నీ కనపడుతుంటాయి. చాలా భావుకతతో చిత్రీకరణ చేశారు జంజాల. ఆవిడని ఓదార్చడం కోసం ఎన్ని గొప్ప మాటలు రాయించుకొని పాడుకున్నాడో హీరో నా ద్వారా. ఎంత మంచి సందర్భం జంజాల్ గారు. అలాంటి మంచి దర్శకులు ఒక పాటకి ఒక ముఖ్యమైన సందర్భాన్ని ఎంపిక చేసుకున్నప్పుడు, అంత మంచి సంగీత దర్శకులు ఉన్నప్పుడు సుందరరామూర్తి గారికి కావాల్సిందే ఉంది. ఆయన రాసిన తర్వాతే ట్యూన్ చేస్తారు రమేష్ నాయుడు గారు ఎప్పుడైనా సరే. పాడుతున్నప్పుడు ఎక్కువ కన్స్ట్రెయిన్ చేస్తున్నావు గొంతుని, ఇలా బిగించి పాడుతున్నావు అనమాట, ఓపెన్ గా పాడడానికి. నీలాలు కారేనా కాలాలు మారేనా నీ జాలిని పంచుకోనా అంటే ఇక్కడ బిగించేస్తున్నావు నీ కండ్రాలు. నీలాలు కారేన కాలాలు మారేన నీ జాలిని పంచుకోనా నీలాలిని పాడలేనా. చక్కటి పాట ఇచ్చినందుకు నీకు కృతజ్ఞుణ్ణి. అలా నవ్వుతూ నన్ను చూస్తూ వెళ్ళు, జాగ్రత్త మెట్లున్నాయి కింద పడకుండా.